예수 거기 있으지 예수 예수 유다 너 신시 예수 예수 거기 있으지 예수 예수 유다 너 신시 예수 거기 있으지 예수 비자니 이름復活の栄光の七つの角七つの目天地を治めるダビデの鍵主の御手に天の門を開かれる尊厳と力栄光子羊に着せ歴史の門を開くイエス新たな時代開く尊厳と力栄光ユダの獅子イエス最初から始まってイエスイエス子羊イエスイエスイエスユダの獅子イエス子羊イエス御座にいる復活の栄光の七つの角七つの目天地を治めるダビデの鍵主の御手に天の門を開かれる尊厳と力栄光子羊に着せ歴史の門を開くイエス新たな時代開く尊厳と力栄光ユダの獅子イエス天の門よ開け天の門よ開けリバイバルの日望めリバイバルの日望め改革の風を吹け改革の風を吹け歴史の門よ開け歴史の門よ開け天の門よ開け天の門よ開けリバイバルの日望めリバイバルの日望め改革の風を吹け改
改革の風を吹け新たな時代開け旅での鍵主の稲に天の門を開かれるもう尊厳と力栄と子羊に着せ歴史の門を開くイエス新たな時代開くお尊厳と力栄とユダの獅子イエスアメン 제가 2년 만에 왔죠. 여러분들 만나 뵈니까 너무 반갑고, 또 이 학교에서 졸업생도 나오고 해서 너무너무 축하드립니다. 皆さん、私が2年ぶりなんですけど、本当にね、この学校からまた卒業生も出てますよね。皆さん、本当におめでとうございます。 저희가 5명이 같이 왔는데, 그동안 정말 이건 공개적으로 얘기를 해야 돼. 제가 처음에 왔을 때 하고 지금 두 번째잖아요. 전혀 다른 사람이 한 분 계세요. 私がこれを皆さんに公に言わないといけないと思うんですけど、私が2回目なんですけど、1回目来て、2回目来た時に完全に変わった人がいます。 기레인이 났다. 綺麗になった。綺麗になったって。すごいな。 무슨 선생님? 유미先生。 유미 선생님. 유미先生。 좀 더 젊고 건강해지셨어요. 若くて元気になりましたね。わー。 그래서 너무 여러분들이 그렇게 좋아진 모습을 보니까 너무 좋습니다. 皆さん本当に良くなった姿を見たら本当に私も嬉しいです。 딴 분들도 전 첫 번째 뵙고 두 번째 뵈는 분들이 더 젊어지셨어요. 진짜 이거 私がね、1回目会って2回目会う人たちが本当に若くなってます。 저희가 5명이 같이 왔는데 여러분들 아시죠? 설민예 전도사님 목사님。 이었었죠. 지금은 목사님이 됐습니다. 皆さん2回目なんですけど、天童師さんが今牧師になりました。大きな拍手して。 좀 나오세요. ちょっと前の方にどうぞ。 저 사람은 시도 때도 없이 봐 뭘. この人は本当にね、よく見る人なんですよ。 그런데 우리가 공항에서 딱 내릴 때 이 사람에게 보여주신 하나님의 그림이 있으시답니다. 私たちが韓国に着いた途端、この先生に見せてくださった幻があるって言われました。 그것은 이 WLI 기간 때뿐만 아니라 이 오사카 WLI 통해서 하나님의 하실 일을 보여주신 것 같아요. それは WLI 期間だけではなくて WLI 大阪 WLI を通して主がなさろうとすることを見せてくださったそうです。 비행기 착륙하기 전에 飛行機が着陸する前に 하나님께서 저에게 보여주신 환상이 한 가지 主が私に 있었는데 見せてくださった幻が一つあります。 여러분이 여기 앉아 계신 자리에서 皆さんここに座っておられるこの場所で 이렇게 손을 이렇게 펼치시고 예배를 계속 되게 깊게 굉장히 깊게 예배를 드리고 계신 皆さんこう 모습이에요. 手を広げながら礼拝をすごい深い礼拝を捧げていました。 근데 굉장히 더 깊게 들어갈수록 하나님의 인재가 사랑의 인재가 굉장히 깊게 풀어지는 것입니다. 皆さんが深い礼拝に入れば入るほど神の愛の臨在がもっと深く降り注がれてました。 그것과 동시에 성령이 하늘에서 성령이 비처럼 내리는 것을 ま 보여주셨어요. た天から聖霊の雨が本当に激しい雨が降ってくるのが見えました。
그냥 이렇게 적셔지는 것 수준이 아니라 ただ濡れる、くらいではなくて、 그 머리에서부터 발끝까지 완전히 물에 확 잠기는 모습을 보여요. 頭から足先まで本当に水に浸される、そういう状態でした。 그래서 오늘부터 시작되는 이 인텐시브 코스 가운데 하나님의 사랑의 임재가 풀어지는 것뿐만이 아니라 それで今回の3日間のWRNの期間の中で、この神の愛の臨在だけではなくて、 우리의 정체성들이 회복되어지는 일들이 私たちのアイデンティティが回復されることが、 그리고 그것이 우리의 삶 가운데서 우리가 걷는 모든 걸음이 하나님의 나라가 진격해 오는 일본 땅 가운데 진격해 오는 걸음이 되어질 거라고 말씀하셨습니다. 私たちのアイデンティティだけではなくて、私たちの上に神の御国が襲いかかるようになることを宣言します。 일본 땅은 하늘이 열릴지어다. 日本の地に神の天の門が開け。 일본 땅의 하늘은 열릴지어다. 日本の地に神の天の門は開け。 이곳에 다시 부흥의 우물이 열릴 것을 선포합니다. ここに再びリバイバルの門が開かれることを宣言します。 이곳에 새로운 기름 부으심의 강물이 흐를 것을 선포합니다. ここに新しい油注ぎが注がれることを宣言します。 이전과 전혀 다른 더 업그레이드 된 기름 부으심이 흐를 것을 선포합니다. 以前とは違ってアップグレードされた油注ぎが注がれることを宣言します。 아멘, 아멘, 아멘. 제가 여러분들과 나누고 싶은 것은 私が皆さんと分かち合っていきたいものは、 사실은 많이 고민을 했어요. 私はね、悩んでいました。 제가 한 15년 전에 私が15年前に、 저는 저희 동네에서 굉장히 유명한 여자 크리스찬이었어요. 私は私の町の中では結構有名なこの女子クリスチャンでありました。見えましょう? そう見えるでしょって。 그런데 제가 마음속에 계속해서 올라오는 어떤 질문이 있었어요. 私の内なる側からずっと上がってくる質問が一つあったんです。 복음이 이게 달까? 福音ってこれで、全てなのか? 저는 그때도 이렇게 우먼스 어글로라는 여성 그 선교단체를 했기 때문에 私はその時でもこの女性の選挙団体をやってたので、 성령님도 알았고 능력도 알았어요. 聖霊様も知ってたし、聖霊の力も知ってたんです。 근데도 계속해서 제 안에 올라오는 질문이 복음이 이게 달까? でも私の中に引き続き上がってくるのが、福音ってこれで全てなのか? 그래서 제가 하던 모든 것을 내려놨어요. それで私はその時、疑問点があったので、今までやってた働きを全て下ろしました。 아무도 안 만났어요. それで誰一人にも会えませんでした。 사람들이 집에 많이 놀러 오기 때문에 이사도 했어요. 人たちがよく訪ねてくるので、私は私の家を引っ越しもしました。 그리고 저는 계속해서 하나님 앞에 기도했었어요. 引き続き主の御前で祈っていきました。 하나님 내가 살아있는 동안 진짜로 해야 될 것은 진짜 크리스찬이 되는 겁니다. 主なる神様、私が生きている間にしないといけない本当のことは、本当の本物のクリスチャンになることです。 그거는 살아있는 동안에만 내가 할 수 있는 일인 것 같은데 それは私が生きている間にできることだと思うんですが、 나는 진짜 크리스찬이 되고 싶습니다. 私は本物のクリスチャンになりたいんです。 그래서 하나님 앞에서 씨름하고 기도하고 말씀을 붙들고 씨름하고 하는 도중에 하나님께서 깨닫게 해주신 거예요. それで御言葉を握って祈りながら戦っていく時に主からいただいた言葉がなんです。 저는 그 전까지도 굉장히 괜찮은 크리스찬이었어요. 私は以前も結構ね、よくできてるクリスチャンだったんです。 그런데 제 안에는 뭔가 복음에 더 깊고 더 큰 게 있는 것만 같았어요. でも私の内側では、なんか福音の中にはもっと深いもの何かがあるのではないかという思いがあったわけです。 그래서 저는 주변에 계신 모든 분들을 それ 돌아봤었어요. で私の周りの人たちをもう一回振り返ってみました。 그런데 그때 제가
그런 사람을 발견할 수가 없었어요. でも私がそれを探し求めれば求めると、そういう人たちに会うことはできなかったんです。 그래서 또 한국에는 기도원이 많아요. 韓国には皆さん、キットインが多くあります。 기도원마다 다니면서 이런 집회를 많이 했었어요. それで私はキットインに行きながら、このようないろんな集会を行っていました。 그런데도 제가 해답을 얻지 못했어요. それでも私の答えをいただくことはできなかったわけです。 근데 어느 날 하나님께서 저에게 복음이란 무엇이다를 깨닫게 해주셨어요. 多分、ある主なる神様が私に、福音はこれだよということを悟らせてくださったんです。 그때 너무 그게 기쁘고 행복해서 우리 남편, 아이들 친구, 남편 친구 할 거 없이 전부 그거를 가르쳤어요. それでその時本当に嬉しくて、私の夫のお友達、私の周りに行ってるすべての人たちにそれを教え始めました。 아무도 그거를 알아듣지 못했어요. 私が教えてるのに、周りの人はそれを聞いても悟れないわけです。 그런데 하나님이 지금 이 시점에 풀어놓게 하시는 거예요. でも、それなのに、今日、この日本に来て、それを教えなさいと言われてるんです。 먼저 이 교재대로 보면요. 皆さんに、配ったレジュメあるでしょう。 여기에 제가 제1의 인류다, 제2의 인류다, 제3의 인류다 이렇게 써놓은 거 있죠. 皆さん、このレジュメを開きますと、第1の人類、第2の人類、第3の人類と書いてるんですよね。 이거는요, 제가 이해하기 위해서 붙여놓은 이름이에요. これ私が自分で理解するために私がつけた言葉なんです。 그러니까 여러분들 이거 신경 쓰시지 않아도 돼요. 그럼 이건皆さん 저를 위해서. これあんまり気にしなくて大丈夫です。これは私のためにつけた言葉なんで。 저는 이렇게 뭘 딱딱 정리를 해야 좀 이해가 되는 둔한 사람이에요. 私は何か言葉をつけて整理していかないと理解ができない、そういう人なんです。 하나님이 창세기 1장 26절에서 28절을 보면 하나님이 인간을 창조하신 스토리가 나오죠. 皆さん、創世記1章26から28節の御言葉を見ますと、主なる神様に人間を創造なさったストーリーがそこに出てくるわけです。 우리 같이 읽어볼까요? 共に読んでい 1장 きましょうか。 26절, 27절, 28절 같이 一 읽으시겠습니다. 章26から28、一緒に読んでいきましょう。せーの。神は仰せられた。さあ、人を我々の形として、我々の似姿に作ろう。こうして彼らが、海の魚、空の鳥、家畜、地のすべてのもの、地の上を這うすべてのものを支配するようにしよう。神は人をご自分の形として創造された。神の形として人を創造し、男と女に彼らを創造された。神は彼らを祝福された。神は彼らに仰せられた。埋めよ、増えよ、地に満ちよ。地を従えよ。海の魚を空の鳥、地の上を這うすべての生き物を支配せよ。 예, いえ、 잘하셨습니다. よくできました。 하나님이 인간을 창조하실 때 첫 번째가 하나님의 형상을 따라서 主なる神様、人を作った時には、第一番目、神の形に作ったんです。 하나님의 모양을 따라서 神の形に、似姿に作ったんです。 그들로 하여금 바다의 물고기와 하늘의 새와 가축과 온 땅과 땅에 기는 모든 것을 다스리게 하자. 主が人を作った理由は、海の魚、空の鳥、家畜、すべての生き物を、この支配するようにしようということで作ったわけです。 예. 그래서 만물을 다스리기 위해서 인간에게 어떤 축복을 주셨냐 하면 27장 27절 28절에 보니까 28절에 보니까 하나님 사람에게 복을 주시며 그들에게 이르시되 첫 번째 생육하고 번성하여 땅에 충만하라. 主なる神様、このパンブチを作った上に人間を祝福してくださったんですけど、その祝福が、創世記1章28節の言葉に書いてるんですね。彼らを祝福されたと言ってます。どうぞ。 예. 두 번째가 정복하라. 埋めよ、増えよ、地に満ちよ。 세 번째가 모든 움직이는 것, 생물을 다스리라. 地を従えよ。 그래서
하나님께서 인간을 창조하시고 그 인간에게 위임하신 일이 뭐냐면 첫 번째 생육하고 번성하고 땅에 충만하라. 그 다음에 정복하라. 다스리라. 아, 이런 세 가지 미션을 주셨어요. その神様が与えた祝福というのは、埋めよ、増えよ、地に満ちよ、また地を従えよ、また生き物を支配せよという祝福を与えたわけです。 이건 너무나 잘 아시는 これ 거죠. 皆さんもすでにご存知な言葉なんですよね。 그렇게 이런 일을 행하기 위해서 인간은 어떤 상태였냐 하면 これをするために人間というものはどういう状態だったのかといえば、 창세기 2장 7절에 보니까 創世記2章7節の御言葉を見ますと、 여호와 하나님이 흙으로 사람을 지으시고 거기다 숨을 불어 넣으셨어요. 主なる神様が土の塵で人間を作って、その花に命の息を吹き入れられた。 그랬더니 사람이 생령이 되었어요. そしたら人が生きるものとなった。 그러니까 첫 번째 하나님께서 인간을 창조하신 그 상태는 생령인 상태예요. だから、主なる神様は最初人間を作った状態は生きている状態。生きるものになる状態で作ったということです。 그런데 그 흙으로 사람을 지으시고 그다음에 생기를 불어 넣으셨으니까 그 인간을 이렇게 분해를 해보자면 이 영원한 생명, 조회를 가진 존재였던 거예요. 그건 나중에 하자. 나중에 하죠. 내가 이 내용이 조금 어려워요. 제가 설명하기가. 그래서 좀 여러분들이 졸리더라도 졸지 마시고 잘 들어주세요. この内容が、ちょっとね、先生が伝えようとするのがちょっと深いんですよ。だから皆さんが、居眠りせずに、聞くことができますように。 그러니까 기억하실 건 우린 생명이었다. で、私たちが覚えないといけないのは何かとしたら、私たちは生きてるもの。 생령이라는 것은 뭐냐 하면 몸도 가지고 있지만 영적인 존재였다. ここで言ってる生きるものという日本語ではそうなんですけど、これは私たちは、明確に見ると私たちの肉は生きてるだけではなくて、霊も生きてるということを言ってるわけです。 근데 이 영의 기능이 영의 기능이 하나님과 교제하는 기능이에요. っていうのは私たちの霊が生きてるというのは神と交わることができるということを言ってるわけです。 그리고 직관, また直感、 양심, また良心も持っているようになりました。 그리고 이 사람은 이 존재는요 하나님하고 너무너무 밀접한 관계가 있었어요. また最初のこの人間というのは主なる神様と本当に密室的なこれ関係を持っていたということなんです。 그러니까 하나님의 생각이 이 사람은 그냥 다 알게 되는 거예요. だから主のところに行くとただ神の御心をただ知るようになるわけです。 또 하나님도 이 사람의 생각을 다 아세요. お互いに主も人の思いをすべてご存知。 그러니까 창세기 2장 19절에 보니까 사람이 하나님 창조의 최고의 정점을 찍는 일을 하나님 앞에서 하는 하나님의 동력자였어요. それで皆さん、この創世記の2章19節の御言葉を見ますと、主なる神様が創造していくのに一番大きな役割をするのが誰なんですか？人間だったわけなんです。 그러니까 하나님이 만물을 뭘로 지으셨어요? だから皆さん、主がこの天地万物を何で作ったんですか？ 말로. 言葉。 그런데 그걸 다 만들어 놓으시고 하나님이 최종적으로 이름을 붙여라. 主がこの天地万物を作りになった時に、名前をつけなさいと人に命じたわけです。 그건 뭐예요? 창조의 완성이에요. これは、人間というのは創造の完成を意味しています。 그러니까 하나님 그 어마어마한 창조의 작업에 하나님이 인간하고 같이 동역하셨던 거예요. っていうのは、本当に偉大なる神の創造の働きに人間と一緒に主がなさったということを言ってるわけです。 그렇게 대단한 인간의 존재였어요, 우리는. 私たちはそれほど偉大なる存在だったわけですよ。私たちが。 그러니까 인간이 이름을 붙여서 하나님 쟤는 새로 할래요. 그러면 새가 나르기 시작하는 거예요. それで、名前を誰がつけたんですか？人間がね、つけたので、主よあれ鳥にしますとしたら、その鳥が飛んでいくわけです。
아, 하나님, 쟤는 토끼가 좋겠어요. ああ、主よ、あの子はね、ウサギでいいと思います。 토끼가 깡충깡충 뛰기 시작하는 あ 거예요. そうするとね、ウサギがね、ぴょんぴょんとね、飛び上がるんですね。 하나님이 그렇게 명명하고 싶으신 것을 인간이 그대로 똑같은 마음으로 선포하는 거예요. 主がそれを名付けたいままに人間も分かった上でそれを名付けていったわけです。 그러한 존재였어요. 私たちは主と一つになる、そういう存在だったわけです。 그런데 여러분들이 아시다시피 지구에서 진짜 짜자잔 비극이 일어나죠. でも皆さんもご存知であるように、この地球の中で、じゃじゃじゃん、本当に悲劇が起こるわけですよ。 창세기 6.3절에 보니까 漱石6章3節の御言葉を見ますと、 여호와께서 이르시되 나의 영이 영원히 사람과 함께하지 아니하리니. ああ、ここにね、主は言われた。私の霊は人のうちに永遠にとどまることはない。 그들이 육신이 됨이라. 人は肉に過ぎないからだ。 그러나 그들의 날은 120년이 되리라. だから人の年は120年に、存在自体が変形されたと書いてますね。なんか難しい言葉で書いてるね。 이게 간단하지가 않아요. これ簡単じゃないですね。 인간의 운명이 송두리째 바뀐 거예요. 人間の運命が突然全てが変わったということを言ってるわけです。 말하자면 아담 누구야? 아담과 하와가 アダムとエバが、 선악과를 따먹은 행위 그거 자체가 この善悪の木を取って食べたその行為が、 하나님이 원래 만드신 창조하신 인간의 DNA를 바꾸는 일을 된 거예요. それが主なる神様がもっともっと創造した人間の DNA を変えるようになったわけです。 DNA わかりますか? わかりますか？ DNA가 바뀌어 버렸어요. DNA が変わったわけですよ。 그래서 있죠. 이 인간에게 처음에 생육하고 번성하라, 땅에 충만하라, 땅을 정복하라, 땅을 다스려라 이런 축복을 가지고 있던 인간이 노아의 시대에 홍수가 나서 싹 다 죽고 노아와 노아의 아들 며느리 8 식구만 살아남은 거 아시죠? 皆さん、最初人間に主が与えた祝福って何ですか？海へ増えよ、地に満ちよ、地に従えよ、またすべての生き物を支配せよという、そういう祝福を与えたわけなんですけど、ノアの時代になって、ノアの家族何人だけ生き残ったんですか？7人 ?8 人。その人たち8人しか生き残らなかったんです。 그런데 그 노아와 노아의 아들들에게 그 8명에게 하나님이 새롭게 축복을 해주셔요. その時、主が、この8人に新しい祝福を主が与えるんです。 왜냐하면 우리의 DNA가 생령에서부터 육체로 바뀌었기 때문에. なぜかわかりますか？私たちが創造の時には肉体も生きて霊も生きるものだったんですけど、罪を犯すことによって私たちはただ肉になってしまったからです。 첫 번째 축복을 인간은 행할 수 없을 만큼 인간 자체가 변형된 DNA를 가지고 있게 罪 됐어요. によって人間自体が DNA が変わってしまっているわけです。 그게 지금까지 그 아담과 하와가 선악과를 따먹고 모든 인간이 그 존재가 돼버린 거예요. このアダムとエヴァが犯したその罪によって、すべての人間が、そのすべてのね、DNA が変わって、その祝福を受けない、そういう状態になってしまったわけです。 그래서 그 노아의 후손들에게 축복이 창세기 9장 1절과 2절에 있어요. それで、ノアの家族に対する祝福が創世記9章1節、2節にあります。 제가 읽을게요. 私が読んでいきます。 하나님이 노아와 그 아들들에게 복을 주시며 神はノアとその子供たちに祝福して、
그들에게 이르시되 생육하고 번성하여 땅에 충만하라. 彼らに仰せられた。埋めよ、増えよ、地に満ちよ。 땅의 모든 짐승과 공중의 모든 새와 땅에 기는 모든 것과 바다의 모든 물고기가 너희를 두려워하며 あなた方への恐れとおののきが、地のすべての獣、空のすべての鳥、地面を動くすべてのもの、海のすべての魚に起こる。 너희를 무서워하리니 あなた方の手にこれらを委ねられたのだ。 너희의 손에 붙였음이니라. あなた方の手に委ねられた。 존재가 변형됐다는 게 설명이 되시죠? 皆さんこれを見ますと、創造の初めからノアの時代のこの、祝福がこう変わっていった、存在が変わっていったということを皆さんわかりますよね。 DNA가 변해서 처음에 생명인 존재에게 그 육체가 된 사람이 똑같은 일을 할 수 없는 존재적인 변화가 일어난 거예요. 最初の、このアダムは霊が生きたんです。陸も生きて、霊が生きてたんですけど、後からは霊が死んで、陸だけ生きてるものなんですよ。だから同じ祝福を受け取ることができなかったわけなんです。創造の5つの祝福ではなくて、そうではない祝福3つしか残らなかったんですね。 그래서 첫 번째 축복과 두 번째 축복이 바뀐 내용이 뭐냐면 생육하고 번성하고 땅에 충만하라 이건 똑같아요. 初めての創造の時とノアの時代の祝福、同じことは何ですか？埋めよ増えよ地に満ちよなんですよ。 두 번째 정복하라 그건 원문에서 없어졌어요. でも、ノアの時代からなくなっているのが何ですか？従えよ。 세 번째 다스려라. 支配せよというのはなくなりました。 이건 변화됐어요. これは変わりました。 이런 존재로 우리는 사는 게 인간의 비극의 역사예요. これが私たちの悲劇の始まりであります。 사실 우리가 이렇게 된 거의 시발점에는 하와가 보니까 창세기 3장 3절에 동산 중앙에 있는 나무의 열매는 하나님 말씀에 너희는 먹지도 말고 만지지 말라 했는데 하와가 보기에는 그것을 먹는 날에는 너희 눈이 밝아져서 하나님과 같이 되어 선악을 알 줄을 하나님이 아십니다. 書籍の3章3節の御言葉を見ますと、このエデンの園の中にある木の実について、あなた方はそれを食べてはならない。それに触れてもいけない。あなた方は死ぬといけないからだと、神は仰せられましたと言ったんですね。でも、それを食べるときどうなると言ったんですか？目が開かれて、あなた方が神のようになって善悪を知るものとなることを神は知っているのですと言ったんです。 그래서 사실 그 하와가 보니까 선악과 열매를 보니까 굉장히 먹음직하고 굉장히 이뻤어요. 보암직도 했어요. それで、このエヴァが食べてはいけないといったこの善悪の木の実を見てた時には、食べたら美味しそうで、食べたら賢くなりそうで、本当に美味しく見えてたわけなんです。 여기까지 지금 따라오고 계세요? 皆さん今のところまでちゃんとついてきてるんでしょうか？理解できてますか？手挙げてみてよ。理解できてる。OK。 여러분들은 천재야. 天才。 나 이거 깨닫는데 3년 걸렸어요. 私これ悟るのに3年がかかったよ。 그래서 보암직도 하고 먹음직도 하고 하나님과 같이 똑똑해지기도 할 것 같은 그 나무를 따먹은 거예요. それで、食べたら賢くなりそうで、本当に美味しそうに見えてる、神と同じようになっていくそうな、その善悪の木の実を取って食べたわけです。 그런데 우리는 너 구원받았니? 예수 믿지? 그럼 너 구원받았어. 나 구원받았어. 내 죄는 예수님이 십자가에서 전부 지고 가시고 나는 이제 하나님의 자녀가 되었어. 라고 우리는 하지요. 私たちはあなた救われた、罪が許された、私、そうだよ。イエス様信じてる。救われたね。私は救われてる。神のものとなったという、私たちはそういうふうに言ってるんです。 그런데 우리가 버리지 못한 게 뭐냐면 보암직도 하고 먹음직도 하고 눈이 밝아져서 하나님 같이 되는 것은 그대로 갖고 있는 거예요. でも私たちは、まだ残ってるのがあるんですけど、食べたら賢くなりそうに、
まあ、美味しそうに見えて、それを食べたら神様と同じようになりたいという、そういうものをまだ私たちは持っているんです。 그래서 누가복음 18장 18절 19절에 보면 예수님이 이렇게 지나가실 때 어떤 관리가 아, 예수여, 선한 선생이여, 내가 무엇을 하여야 영생을 얻으리까? それでルカの福音書18章、18節、19見ますと、ある指導者がイエス様に質問してるんですね。良い先生よ、何をしたら私たちが永遠な命を受け継ぐことはできるんでしょうか？ 여러분들이 성경을 보시다가 이거 A라는 질문을 했는데 답변이 A라는 질문에 대해서 답변이 전혀 1, 2, 3로 나온다면 이건 굉장히 중요한 거예요. 皆さん、私たちが聖書を見るときには、一つの質問をしたのに、その答えが、1, 2, 3で答えが出てくるというのは、これとっても大事なところなんです。 여기에서 이 관리가 선한 선생이여 내가 뭘 해야 영생을 얻을 수 있습니까? 良い先生よ、私が何をしたら永遠な命を得ることはできますか？ 얼마나 아름다운 これ 질문이에요. どれぐらい美しい質問ですか？ 그런 것에 대해서 예수님이 싹 얼굴을 바꾸세요. それなのにイエス様はその質問に対して顔を変えてしまうわけです。 네가 어떻게 나를 선하다고 하니? どうやってあなたは私のこと良いものだと言ってんの？ 선한 분은 하나님 한 분뿐이야. 良い方は誠の神だけだよ。 이게 뭐냐면 これは何を意味しているのかといえば、 너는 선과 악의 기준이 네가 되었구나. これは善と悪の基準があなただねということを言ってるんです。 선과 악의 기준은 하나님 한 분뿐이야. 善と悪の基準は誠の神だけ。 우리는요, 교회를 그렇게 열심히 다니면서 선과 악의 기준의 잣대를 자기가 갖고 있어요. 私たちは教会に行きながら、長年信仰生活しながら、善と悪の基準が自分が持っているんです。 말하자면 여전히 우리는 보암직하고 먹음직하고 눈이 밝아져서 하나님과 같이 되는 것에 대한 죄를 갖고 있는 거예요. っていうのは私たちの中では、食べたら賢くなりそうで美味しく、美味しく見えて、または、神様と同じようになりたいという罪性をまだ私たちは持っているということを言ってるわけです。 여기 이 말씀대로 우리는 그 기준을 우리가 갖고 있기 때문에 무능력한 그리스도인이 됐어요. その善と悪の基準を私たち自分自身が持っているので、私たちクリスチャンたちは無能力なものになっているわけなんです。 그런데 자기가 선하게 기준을 갖고 있어야 안전하다고 생각해 우리는. でも私たちの中では自分が善と悪の基準を自分が持っているから安全だと思っているわけです。 기준을 내가 그걸 갖고 있지 않으면 어쩐지 불안해. 善悪の基準を私が持っていないと何か不安なんです。 그런데 예수님은 분명히 말씀하고 계신 거예요. イエスははっきりと語っておられます。 선과 악의 기준은 네가 아니야. 善と悪の基準はあなたではないよ。 오직 선악의 기준은 하나님 한 분뿐이야. 善悪の基準はただ一人、誠の神しかない。 저는 사실 이 문제를 가지고 굉장히 오래 씨름을 했어요. 私は実はこの問題を持って長年戦いをしてきたんです。 우린 그렇잖아요. 누가 무슨 짓을 하면 나쁜 짓, 좋은 짓, 그거 자동이잖아. 자동 시스템이잖아. 私たちは誰かが何かをすると、これは悪いこと、あれは良いこと、自動的になってるんですよ。自動システムになってるわけなんです。 그거 포기하면 죽을 것 같아. それをしなかったら私たちはなんか死にそうになるんですね。 그걸 포기하면 맨날 사기당하고 난 너무 불안해. それをやめてしまったらなんか不安で、なんか詐欺に遭うのではないかという恐れがあるわけなんですよ。 응. 근데 제가 이건 안 되겠다. 내가 이 기준을 포기해보자. これはやっぱり私がこの基準を下ろさないといけないという思いが来たわけです。 여러분 수영할 줄 아세요? 皆さんスイミングできますか？ 수영하시는 분. スイミングできる人。水泳 응. できる人。泳げる人。
みんな泳げない人多いね。 수영할 때 처음 물에 뜰 때까지 皆さんが、泳ぐときに、皆さんの体が水に浮かべるまで、 우리는 물을 한 양동이는 먹어야 뜨는 법을 배워요. 私たちは水をいっぱい飲まないと体が浮かばないというやり方を教うわけなんです。 근데 어떻게 똑같이 했는데 이렇게 했는데 붕붕 떠. なんか私が何か同じよく何かをやったら、なんか自分の体が浮いていくんですね。 그럼 그날부터 뜨는 거야 이제. そしたらその日から自分の体が浮くようになっていくわけです。 그거는 뜨는 법을 몸이 기억한 거예요. それは浮くやり方を体が覚えてしまっているからであります。 근육이 기억한 거는 안 잊어져요. 筋肉が覚えたものは忘れられないわけです。 그러니까 수영을 하다가 10년 만에 다시 해도 떠요. それで、こう泳いだものは10年休んでやっても体が浮いていくわけなんです。自動的に。 근육이 기억하는 건 오래 가요. 筋肉が覚えているものは長持ちできるんです。 우리도 마음의 근육이 그 하나님의 말씀대로 사는 걸 기억시키려면 훈련이 필요한 거예요. 私たちは心の筋肉が神の御言葉に従って生きるためには訓練が必要であるということを言ってるんです。 처음엔 죽을 것 같았어요. 最初はね、死にそうなんですよ。 나 이래도 되나? これでいいのかな。 그런데 어느 날 한번 탁 됐어요. ある日突然私の体が浮いたわけです。 그러고 나니까 하나님의 사랑이 쫙 몰려오는 거예요. その後から、その後から神の愛が、本当に押し寄せてきたわけです。 그러고 나니까 하나님의 능력이 오는 거예요. その後また神の力が押し寄せてきたんです。 우리는 그걸 놓으면 너무 무능해질 것 なん 같았어요. かそれを手放すと私たちが無能力な人間になるのではないかと思ったんです。 그걸 놓고 나니까 첫 번째 계명도 사랑이고 두 번째 계명도 사랑하란데 하나님을 사랑하고 이웃을 사랑하란데 하나님 사랑하는 건 잘 돼. 근데 이웃은 절대로 사랑이 안 돼. でも皆さん、第一の戒めも神の愛。第二の戒めも愛なんですけど、隣人を愛することなんですよ、聖書で。で、皆さん、神を愛することはできるんですけど、なかなか隣人を愛することはできないわけなんですよね。 그러니까 사실 우리는 여기 다 앉아있는 사람들이요. 사랑하다 다 실패해서 여기 앉아있는 거야, 実は 지금. 皆さん、ここに皆さん、来てる皆さん実はね、その第二の愛ができないからここに来てるわけなんですよ。 잘 됐으면 안 앉아. 皆さんがね、それがうまくいってきてるんだったらここに来るはずがない。 그런데 제가 저의 기준을 딱 포기하고 하나님, 내 기준을 내려놓습니다. それで私の基準を下ろす、自分の基準を諦めて、主よ、私の基準を下ろしますと告白したんです。 선과 악의 기준은 하나님 당신이십니다. 善と悪の基準は主あなたであります。 그렇게 무능력하게 된 인간이 本当に無能力的な人間が、 능력의 인간이 되더라고요. その時から力ある人間に変えられたわけです。 사랑할 수 있는 능력이 생기더라고요. 愛する力が出てきたんです。 내 생각과 달리 하나님의 사랑이 부어지는 걸 경험하는 거예요. 私の愛ではなくて神の愛が注がれるのを体験したんです。 솔직히 말하면 제가 여기에서 박사가 아니고 이제 겨우 둥둥 뜨는 수준이에요. 나 수영 이렇게 하는 수준이 아니고 겨우 둥둥 떠서 어프어프 하는 수준이에요. 実は私のレベルがそこまでうまく泳げるレベルではなくて、ただちょっと浮かぶ、体を浮かぶ、それぐらいのレベルしかならないわけです。 그런데 저는 기대됩니다. それでも私は期待しています。 내가 얼마나 날마다 멋진 사람이 될 수 있을까? 私はどれほど毎日ね、かっこいい、素晴らしいになっていくのか。 그리고 내가 이 땅에 살아있는 동안 얼마나 하나님의 영광이 나를 통해서 나타날 수 また 있을까? 私が生きてる間、どれほど神の栄光が私をどうして表されるのか。
억지로 사랑하려고 노력하다가 이를 뜩뜩 깔고 노력하다가 あ今までね、本当にね、人愛そう、愛そうとね、歯ぎしりしながら頑張ってきたんですけど、 그냥 자연스럽게 하나님의 마음이 하나님의 사랑이 부어져서 그냥 자연스러운 사랑이 되는 상태. それで今は神の愛が注がれて、今は自然に人を愛する段階。 그러면서 주어지는 환경의 변화가 있어요. その時、私たちに与えられる新しい環境があります。 요 위기를 극복하셔야 돼. 皆さん、これを皆さんが克服していかないといけないんです。 우리가 완전히 이제 망했다 싶을 때 진짜가 온다니까요. 皆さんがもう、私はもうこれってダメだと思ってる時に、その時本物が来るわけです。 보니까 눈이 밝아진다. 우리의 이성이 발달하는 거예요. 皆さん、この、善悪の木の実を食べたら目が開かれるというのは私たちの理性が、こうね、発展していくことなんです。 그리고 우리가 선악을 안다. 자기가 스스로 도덕의 기준이 되는 거예요. また善悪を知るようになるというのは道徳の基準が自分になることなんです。 그리고 심지어 이렇게 가다가 우리 어디까지 이르느냐면 하나님이 악하신가 선하신가 여기까지 가요. また私たちが、行けば行こうとどこまで行くのかとしたら、主が良いお方なのか悪なる方なのかどこまで行っちゃうんですよ。 하나님을 판단하는 데까지 가는 거예요. っていうのは 우리가. 神を判断するところまで行くということを言ってるんです。 여러분들 안 그러신 것 같지? 너만 그러냐? 그러고 보는 것 같아. 皆さんはそうではないように、あなただけだよという、そういう目で私を見てますね。 나는 그 정도는 아니야. 뭐 이러는 것 같아. 私はそれほどではないよというふうに私に反応してますね、今。 저는 저한테 기분 좋은 일이 생기면 하나님은 선하십니다. 할렐루야. 私はね、良いことができたら、主は良い方ですね、ハレルヤと言うんですね。 나한테 나쁜 일이 생기면 하나님 어떻게 이럴 수가 있습니까? でも自分の思い通りにいかなかったらどういうふうにするんですか？主よ、どうやってこんなことが起こるんですか？主よって言うんですね。 하나님보다 높아져 それは 있더라니까요. 神の上に立ってるからなんです。 제가 알았어요. それを私は悟ったんです。 그게 선악과 열매의 과즙에 중독된 자예요. それが皆さん善悪の木の実の果実に皆さんが中毒されている状態。 이번에 중독을 끊어냅시다. 皆さんその中毒を今回ね、断ち切っていきましょう。 영적 죽음이란 원래 사람은 하나님 만드신 첫 번째 사람은요 생명이잖아요. 主なる神様がもともと作った人間は体も生きて霊も生きてるものだったんですね。 그럼 이 인간의 구조는 하나님, 나, 혼과 육 이렇게 갖고 존재하던 사람이었어요. 그러니까 이렇게 이게 원래 하나님이 만드시던 인간이었어요. 그러니까 하나님의 생각이 뭔지 내 생각이 뭔지 서로 주고받는 그야말로 다링다링의 관계였어. もともと人間は私が神様であるんだったら人間がここまで言ってるんですよ。神様、人間。だからこの人間が体があって魂があるでしょう。でもこの人間が神が何を思ってるのか分かるわけなんです。こういう関係であったわけなんです、最初は。 그래서 하나님이 날 떠나셨어. でも神様は離れてしまいました。 그러고 하나님 나한테 너는 육체 덩어리야. それで主がね、この人間に向かってあなたは肉だけのものだよって言われたんです。 육체가 뭐냐면 살덩어리야. 肉のものというのは何か分かるでしょう。肉だらけのもの。 뚱뚱한 사람은 몹시 찔렸어요 그때. その時ちょっとね、太った人はね、ちょっとね、量ね、 너는 고기 덩어리야. あなたは肉だらけ。 그래서 이 큰 고기 덩어리가 だからこの大きな肉だらけが、 이렇게 살 수는 없어. こういう風に生きたらあかんだ。 그러니까 이렇게 하나님이랑 섞어 이렇게 돼가지고 제 이름은 뭘로 붙일까? 最初はね、ここに神でしょ？ここ人間でしょ？それで、子の名前何とつけましょうか？ 네, 호랑이로 할게요. それは虎にしましょうか？
그럼 하나님 한 번도 아담이 하는 이름에 대해 호랑이가 뭐냐? 안 그러셨어요. 主はね、その時アダムが虎にしましょうかと言った時に、虎ってなんやというふうには言ってないわけです。 하나님이 어떻게 생각하셨을 것 같으냐면, 야, 맞아. 호랑이 나도 그렇게 하고 싶었어. 主は多分ね、こういうふうにおっしゃったと思うんです。ああ、さすがやね。私も虎でいいと思ってるよ。 하나님과 그렇게 밀접한 관계가 있었어요. 最初の人間は、これほど神様と密室的な、そういう関係であったわけです。 우리는 옛날에 아담과 하와가 하나님하고 동산에 바람이 휘 불 때 하나님하고 그렇게 데이트했던 기억이 있는 거예요. 私たちは、皆さんこのエデンの園で、本当に主なる神様とアダムがこういうふうにデートした、そういう記憶があるわけなんです。 저는 그걸 로맨스 세포라고 불러요. 私はそれをローメンスの細胞だと思ってるんです。 하나님하고 같이 얘기하고 하나님하고 마음을 나누던 사이. ロマンですね。神様と愛を分かち合う関係。 제가 여러 배들 선교하는 배들의 선원들하고 만나서 얘기하는 적이 있었어요. 私が宣教する船に乗って、その船長たちと話をした経験があります。 그때 선원들에게 물어봤어요. 하루 중 어느 때 제일 고향 생각이 나고 육지 생각이 나십니까? それで、そこに船に乗ってる人たちに聞いたんですね。一日の間、いつあなたのふるさとを思い出したりするんですかと。 저녁 때 해질 때 바람이 확 바뀔 때 집에 가고 싶어서 미치겠대요. その、いつなのかとしたら、日が暮れて、夕焼けが上がってくるときに、本当に家に帰りたくて仕方がない気持ちになると言われました。 제가 그래서 그 시간에 아담과 하와가 하나님하고 데이트했던 시간이라 그렇게 그 시간에 대한 어떤 감정이 있구나, 감각이 있구나라는 거를 생각해 봤어요. それで私はその時何を思ったのかとしたら、その時がいつだったのかとしたら、人間が主なる神様とロマンに落ちてデートした時間帯だったので、そういうのがあるんだということを感じたわけです。 우리 그랬던 사람이에요. 私たちはそういうもの。 그런데 그렇게 선악과를 다 따먹고 눈이 밝아지고 이 일을 다 저지르고 나서 私たちがそういうものだったのに、善悪の木を取って食べて、目が開かれてしまって、その後、 창세기 3장 17절에 보니까 늘 데이트하던 시간에 하나님이 오셨어요. この創世記3章17節見ますと、いつもこのアダムとデートをしてたその時間帯に、もう一度アダムのところに来てくださってるわけです。 그러니까 아담이 갑자기 제가 짐작한데 아담 엉덩이에 이만한 점이 있었어. 私がね、想像するには、アダムのお尻に、こんなね、大きなほころがあったのではないかなと思いますね。 하와는 허리 60인치. エヴァは多分ね、この腰のサイズが60センチぐらいあったんちゃうかなと思います。 그런데 그런 꼴딱서니를 하고 하나님한테 하나도 안 부끄러웠어. それでも、主の前で恥を感じなかったわけです。 하와는 배를 땅땅 두들겨가면서 하나님하고 데이트했어요. その時にね、自分のエヴァは自分のお腹を叩きながら主とデートしてたわけです。 아담은 자기 엉덩이에 점이 그냥 이따만한 게 있어도 하나도 부끄럽지 않았어. アダムの後ろにほくろがあったでも、恥を分からずに主とデートしてたわけです。 근데 어느 날 갑자기 하와는 자기 이렇게 부른 60인치 허리가 부끄러워지고 でも突然、ある日になって自分のこの60センチの腰が恥ずかしくなったわけです。 아담은 자기 엉덩이에 이따만한 점이 부끄러워지고 アダムは自分のお尻の中についてるほくろが恥ずかしくなったわけです。 그래서 나무 풀숲에 숨은 거예요. それで葉っぱで隠して、自分の体の身を隠してたわけです。 그리고 나무 잎사귀를 엮어서 치마를 만들어 입었어. それでイチジクの葉っぱで自分のこのね、大事なところを隠してたわけです。 근데 여러분 알다시피 나무 잎으로 만든 치마가 몇 시간이 되면 이게 견디겠어요. 말라서 또르륵 말려 올라가지. 皆さん考えてみてくださいよ。いくらね、自分の体を隠すために作ったその葉っぱが、多分ね、何時間過ぎたらね、それが枯れてしまって、ダメになってしまうんですよね。
그래서 하나님은 그런 상태인데도 하나님이 찾아오셨는데 そういう状態でも主が訪ねてきたわけです。 아담과 하와는 두려워하여 숨었나이다. でも言うんですよね。アダムとエバが恐れて隠れています。 그러니까 아담과 하와가 선악과를 따먹고 나서부터 인간은 어떻게 됐냐면 두려워하는 마음과 수치심이 장착되어 있는 상태가 된 거예요. だからアダムとエバが罪を犯した後からは、恐れと恥が、こうね、装着されている状態。身についている状態になってしまっているわけなんです。 이거는 믿음이 깊든 없든 어쨌든 자기의 컨디션, 자기의 상태하고 상관없이 갖게 된 게 수치심. 自分が信仰があるかどうかとは関係なく、私たちの中に身についているのが何ですか？恥なんですよ。 두려움. 恐れなんです。 원래 하나님이 만드셨던 인간에게는 두려움이 없었어요. もともと主が作った人間にはこの恐れというのはなかったわけです。 수치심이 없었어요. 恥がなかったわけです。 그런데 사탄은 계속해서 두려움과 수치심이 있는 인간에게 두려움과 수치심을 자극해요. でもこのサタンは恐れとこの恥がある人たちをずっと刺激していくわけです。 그래서 여러분들이 왜 그 다윗하고 신나게 싸웠던 족속 이름 아시죠? 블레셋. 皆さん、知ってますよね。この、ダビデと、こう、블레셋은 끊임없이 이스라엘하고 전쟁을 해요. ペリシテ人は本当に、絶えずこのイスラエルの民と戦いをしてたわけです。 그런데 블레셋이라는 이름이 정죄의 영. 皆さん、このペリシティアの霊が何かわかりますか？罪に定める霊という意味なんです。ペリシティ。 그리고 사람을 먼지 투성이로 비웃는다. 이런 뜻이에요. また、そのペリシティアという意味の中には、人を誇りだらけにしてあざけるという意味も入ってるわけです。 그러니까 우리가 인간이 존재적으로 가지고 있는 두려움과 수치심을 사단이 공격하면 우리는 백발백중 거기에 꼬꾸라지는 거예요. 私たちの中にあるこの恥と恐れをサタンが攻撃をすると、本当に 100% 人間はどういうになるんですか？倒れてしまいます。 그래서 이번에 우리가 수치심과 두려움으로부터 완전히 자유케 되는 것을 우리가 훈련해 볼 거예요. それで私たちは今回、このオタブライライの中で、セッションの中で、恥と恐れから解放されることをやっていくつもりであります。 제 경험이에요. 私の経験ですよ。 한 번 기도받아서 확 넘어갔어. 一回ね、祈りをもらってふわっと倒れたんです。 깨어나서 다시 머리 털고 보면 다시 또 수치심이야. でも、起き上がって、髪の毛を追い払ったら、また恥を感じるわけです。 나중에는 나 넘어졌을 때 치마 뒤집어지지 않았을까? それで後からこういう思いが来るんですよ。私倒れるとき、こうね、スカートがひっくり返されなかったとか。누가 봤을까? 誰かが私の中見たんじゃない？ 그 하나님의 은혜와 영광이 나한테 또 수치심을 주려고 하는 거예요. 神の栄光が私に向かっては恥と感じるようにさせるわけなんです。 얘는 있지 뭐든지 수치심과 두려움으로 번역을 해서 나한테 떠먹여. 사탄이, サタンは、 블레셋이. ペリシティアというね、サタンは本当に私を、恥と恐れをね、一つにして私たちを食べさせていくわけです。 그러면 제가 경험하기로 저는 백발백중 졌어요. そうなると私の場合なんですけど、もうね、100% 私は負けてしまいました。 여러분들도 여러분들을 공격하는 약한 부분이 있을 거예요. 수치심을 줘서. 皆さんの中でも、皆さんの中に恥を感じるところがあると思うんですね。恐れを感じるところ。それは皆さんに、このサタンが恥を与えて、恐れを感じるようにさせると思うんです。 그리고 우리는 이렇게 두려움이 많아요. 私の中には本当にいろんな恐れが多いわけです。 이번에 그걸 때려잡읍시다, 우리가. 今回私たちがそれを叩き潰していきましょう。 아멘. 여기에,
고린도전서 15장 45절에서 46절. 今回、第一コリントの15章45から46までの御言葉です。 읽어주시나요? こう書かれています。最初の人、アダムは生きるものとなった。しかし最後のアダムは命を与える御霊となりました。最初にあったのは御霊のものではなく血肉のものです。御霊のものはどっちに来るのです。アメン。 아멘. 아멘. 여기에 보면 처음에는 육의 사람이에요. 最初の人間は肉なんです。 예, 이 사람은 성령님 어쩌고 봐. 그런 게 어딨어. 집어치워. 이렇게. 最初の人間は聖霊様の話をすると、そんなのどこにあるのやめとけと言うんです。 두 번째 사람은 육신에 속한 사람. 두 번째 사람요? 여기는 없지만 다른 데. 육에 속한 사람에서 조금 더 와서 육신에 속한 사람. 肉の人と、2番目は、肉体に属してる人もいます。 예. 요거는 정말 무능력한 크리스찬. この肉体のクリスチャンは本当に無能力なクリスチャンであります。 그렇게 여러분들이 여유 있게 보시는데 사실 솔직히 말해서 우리 다 육신에 속한 자에 속해요. もちろん私たちみんながね、肉体を持ってるものに属してるわけなんです。 그러니까 막 질투하고 샘내고 뭐 이런 거 있잖아요. 막 고자질하고 분란 일으키고 분쟁 일으키고 이거 다 우리가 일상적으로 하는 짓이잖아요. それで私たちがよく妬んだり、分裂を起こしたり、ね、そしったり、罵したり、日常生活でやってることではありませんか？ 근데 우리가 가야 할 것은 신령한 사람으로 가야 되는 거예요. でも私たちはその段階ではなくて、この霊的なものに行かないといけないんです。 그래서 예, 앞으로 이렇게 넘어가서요. 처음에 예, 하나님이 우리를 창조하셨을 때 다스려라라고 하셨어요. 다스려라. その神様は私たちを最初、創造の時に、私たち人間を作った時に主なる神様は、従えよとおっしゃったんです。地を従えよ。生き物を支配せよと言われたんです。 우리는 이 땅을 다스리는 자로 창조받은 거예요. 私たちはこの地をこの支配するものとして創造されてたわけなんです。 그런데 저는 다스려라라는 단어가 우리의 타락한 이성으로 인해서 단어 자체의 뜻이 타락하게 인식되어 있다고 생각해요. 私たちを、先生が言ってるこうね、どっちで言ったらいいんだろう。従えように言った方がいいのかな。従えように言った、支配の方がいいのかな。支配。じゃあ、支配せよという言葉で言うと、私たちはこの言葉を間違って解釈して堕落したふうに、受け入れてるのがあるんです。 그래서 다스린다는 것은 남을 지배한다. 支配するというのは人たちを支配することだと思ってるわけです。 또는 조정한다. またはコントロールすることだと思ってるんです。 그게 우리가 가지고 있는 다스린다라는 것의 의미예요. それが私たちが思ってるこの支配するの意味なんですね。 권력을 가지고 다른 사람 위에 올라선다. 権力を持って人たちの上に立ちごと。 근데 제가 이 다스려를 가만히 하나님 앞에서 기도하면서 어떤 의미인가를 생각했을 때 예수님이 공생의 3년간 우리에게 다스리는 것이 무엇인지 보여주셨어요. 私はこの支配するということを握って主の前で祈ってた時に、主から教えられたのは、イエス様が3年半この世に人として来られて働きながら、支配することがどういうことなのかを教えてきたわけです。 제가 정의하기는 권세와 능력을 가지고 섬기는 것이 다스림이에요. 今、この日本語で言ったら、先生言われてるそのまま皆さん通訳しますと、この支配するというのは、権能と力を持って人に仕えることが支配することなんです。 그러니까 예수님이 누가 병들었어요. 내가 고쳐줄게. 쟤네들 다 배고파서 집에 갈 때까지 굶어 죽을까 빵을 만들자.
예수님은 모든 동기가 사랑이었어요. 皆さん、人たちが、この人病んでますとしたら、イエス様は何とおっしゃったんですか？私が癒してあげよう。この人たちお腹空いてます。そしたら私が、パンを作って、魚2匹とパン1のこの奇跡をして人たちを食べさせたんです。っていうのは、イエス様がなさったすべての働きは愛だったわけです。 그게 바로 다스리는 거예요. それが皆さん支配することなんです。 여기서 한번 정리를 해보자고요. ここで皆さん整理していきましょうよ。 우리가 아는 다스림은 그 사람 위에 올라서서 떵떵거리는 거. 私たちは支配する夫が人の上に立って、こうね、なんて言うんでしょう。それをこうやっていくことを言ってるわけです。 이거 해, こ 저거 れして 해. 、あれして、 그게 아니라는 거예요. それではないということを言ってるわけです。支配することは 능력을 가지고 権能を持って、 권위를 가지고 権威と力を持って、 섬기는 게 다스리는 거예요. 人に仕えることが支配することであるんです。 얼마나 저는 이 다스림이라는 단어에 대해서 우리가 오해하고 있었는지 몰라요. 私たちの中でこの支配することに対してどれぐらい私たちが誤解してきたのかわかりません。 그래서 제가 권세를 가지고 능력을 가지고 섬기는 거다 그랬잖아요. 私が皆さんに権能と力を持って人に仕えることだと言ったんですけど、支配することが 권세는 우리가 예수 그리스도를 영접할 때 우리에게 주어졌어요. 영접하는 자 곧 그 이름을 믿는 자마다 하나님의 아들이 되는 권세를 주셨으니. 主なる神様は私たちにこの権威を与えてくださったんですよ。権能を与えてくださったんです。それいつだったんですか？イエス・キリストを受け入れたとき、イエス・キリストを受け入れる者には、本当に神の子となる権威を与える、特権を与えるとおっしゃったわけです。 근데 권세 하나만 가지고는 별로 폼이 안 나. でも、この権威一つではあんまりね、そういう良い働きができない。 능력이 있어야 権威と力がないといけないんです。 나한테 권세가 있구나 하는 걸 스스로 알게 돼요. その時、権威と力がある時に、私にこの権能が与えられてるんだなということを分かるようになるわけです。 그래서 WLI에서 계속 여러분들에게 능력을 어떻게 행하는가를 가르치는 거예요. だから皆さんこの WLI の学校をどうして、この力を皆さんがどういうふうに発揮していくのか教えていくわけです。 그러니까 능력이 없는 그리스도인 자기가 어떠한 존재인지를 깨닫지를 못하는 거예요. 力がないクリスチャンは自分の存在がどういうものなのかを悟れないわけです。 우리가 능력을 갖는 것은 정말 이 능력을 가지고 섬기기 위해서지 다른 사람 위해서 떵떵거리고 조정하기 위해서가 아니라는 私たちが 거예요. 力を持っているのは人たちに仕えるためであって、人の上に立って治めるためではないということを言ってるわけです。 그리고 우리가 능력을 행할 때마다 능력이 나를 통해서 흘러갈 때마다 우리는 하나님 앞에서 정말 겸손해질 수 있는 거예요. 私たちをどうして主が与えてくださった力が流されていくときに、その時私たちは本当に謙遜なものになっていくわけです。 제가 처음에 기도를 했는데 사람이 뒤로 넘어가는 거예요. 私が最初、人のために祈ったら人がね、後ろに倒れていったんです。 그러고 나서 집에 가는데 운전대를 잡고 있는데 이 차가 날아가는지 땅에 지금 도로를 달리고 있는지 모르겠더라고. それでね、そのね、人が倒れてるのを見て家に帰るときに、私の車が今地面を走ってるのか天を飛んでるのかがわからない気持ちだったんです。 그때 알았어요. 겸손하기 너무 힘들다. その時悟りました。謙遜って大変なことだ。 그리고 정말 그걸 누가 신문에 내줬으면 좋겠어. 私はその時私がやったことを誰か新聞に載せてくれたらいいのに。 손을 댔더니 넘어갔더라. 私が手を置いたら倒れたということ。 우리가 손을 댔더니 넘어가라고 있는 게 아니고 私が手を置いたら人が倒れるように手を与えたのではなくて、 겸손하게 섬기기 위해서 주시는 게 능력이에요. 謙遜に仕えるために与えるのが力であります。
그러니까 우리는 구원받은 사람들, 예수 그리스도의 십자가에서 다시 태어난 새로운 인류들은 私たち救われているもの、イエス様によって生まれ変わった新しい人たちは、 능력이 당연히 주어져야 되는 거예요. もちろん、この、力が当たり前のように与えられないといけないんです。 그러니까 능력이 없는 게 이상한 거지 능력이 있는 게 이상한 게 っていうのは 아니에요. 皆さんの中に力があるのは当然のことであって、力がないのはおかしいわけですよ。 제가 아까 그 자매님한테 그 예언을 했잖아요. 先ほどね、姉妹に予言をしたんですね。 아마도 굉장히 강력하게 치유의 은사가 주어질 거예요. 主なる神様から、 意味も몰라요 本当に、もうすでにあるかもしれないけど、癒しの油注ぎがもっと力強く望まれると思います。 근데 제가 그 병을 고치든 귀신을 쫓든 예언을 하든 어떤 은사를 행하든 간에 은사를 행하는 사람의 자세는 어떻게 돼야 되냐면 그 사람에게 하늘이 키스하는 것처럼 해라. 私たちが悪霊を追い出したり、人を予言したり、人を癒したり、こういうことを行うときに、どういうふうにこの現存にこれを行わないといけないのかとしたら、天が地上、この天が地を、この口づけをするように、しないといけないんだ。ちょっと難しいですね、表現が。 잘하셨어요. 그러니까 내 은사 볼래? 내 능력 볼래? 그게 아니라 정말 하나님이 너를 얼마나 사랑하시는지 이게 있어야 되는 거야. 私の力見てごらん。私の、この、癒しの賜物を見てごらん。じゃなくて、主がどれほどあなたを愛しておられるのか。それを伝えるのが、そんな働きだ。そういう例を表す謙遜からしないといけないんです。 저는 처음에 제가 이렇게 기도했을 때 뒤로 넘어갔을 때 있죠? 아유, 그때 그 교만한 건 이루 말할 수가 없었어요. 私は最初、自分が祈ってた時、人が倒れるのを見て、その時はね、言葉で言い表せぐらい、私がどれぐらい高慢だったのかわかりません。 근데 알지. 교만하면 안 돼. でも知ってるんですよね。高慢になってはいけない。というのは。 근데 또 한편에서는 봐, 너는 됐어 이제. でももう一人、片方ではこう言うんですよね。いや、あなた、それで合格だよ。よくやったよって言うんですね。 네. 우리 WLI에서 무엇을, 어떤 사역을 배우고 어떤 기름 부으심을 받던 우리는 이 사람에게 상대방에게 정말 그 능력을 가지고 권세를 가지고 섬기는 자세가 돼야 되는 거예요. 私たちがWLIでどんな油注ぎを受けようが、どんな力を受けようが、私たちが本当に謙遜に人たちに力を持って、人たちに本当に謙遜に仕えていく、そういうものにならないといけないんです。 저는 그동안 은사와 능력을 받았지만 그걸 잘못 사용해서 나쁘게 되는 걸 많이 봤어요. 私は今までこの力と賜物をいただいたんですけど、それを間違って使ってるのをいっぱい見てきたんです。 그러나 그거를 정말 하나님이 주신 은사와 능력을 잘 사용해서 잘 섬길 때 でも、主が与えてくださったその賜物と力を本当によく使えていくとき、 하나님이 그 사람을 높여주시는 걸 또 너무 많이 神様 봤어요. がその人を高く用いてくださるのもいっぱい見てきたんです。 그래서 오늘 일과는 여기까지 하겠습니다. 그래서 제가 다시 한번 정리를 해볼게요. 우리는 아담과 하와가 선악과를 따먹는 순간 우리의 DNA가 바뀌었다. 私たちはもう一度ちょっとね、整理していきたいと思うんですけど、アダムとエヴァが善と悪の木の実を取って食べた、その時私たちの何が変わりました？ DNA が変わりました。 그래서 우리는 생명이었어요. 생명. 私たちは生きてるものだったんです。 그래서 이때는 어떻게 할 수 있었냐면 하나님이 나에게 이렇게 한 사람이지 졸리니까 세 분만 나와보세요. 皆さん今ちょっとね、眠たいでしょ。だから3人ほどここに前に立ってください。来てください。3人。
早く。 하얗고 잘해. 皆さんさっき何と言ったんですか精霊が私の上にとか言ってたじゃないですか。もう一人さっさと来てください。 제일 먼저 나오셨으니까 하나님. 一番初めに来たので、ここが神様。 꼬꼬가 혼과 영혼, 타마시. 혼. 霊魂。魂。神様、魂。 그러니까 육체. これが肉。すいません。 이쁜 입구. めっちゃ可愛い肉。 원래는 우리가 하나님이 이게 같은 사람이에요. 한 사람이에요. これ一つなんですよね、人間。魂と肉は。ここ、神様。 그러면 이 가미사마가 하나님이 명령하시면 이 사람이 이렇게 이 사람의 마음에다 이렇게 말씀하시면 이 마음이 이 육체에다가 이렇게 말하는 거야. 이렇게 ここ神様なんですよ。神様がこの魂に言ったら、魂がこの肉に言っていくわけなんです。もともとはね。霊魂、霊魂。 아, 레이코. うん。 그러면 이 사람을 통해 이 사람의 육체를 통해서 이 사람을 통해서 세상을 다스리는 거예요. そうするとこの肉なる人、霊魂がこっちに肉を動かすことによって、この肉がこの地を治めていくわけです。 그래서 우리는 원래 다스리게 창조된 거예요. 私たちはもっともっと治めるように創造されてたわけです。 근데 하나님이 떠나셨어. でも神様がもう離れていきました。 그러니까 혼과 육만 남았어. それで残されてるのは霊魂と肉だけなんです。 그러니까 이 존재는 어떻게 됐냐면 환경이 좋아야 기분이 좋아져. そうすると、こうどういうふうになるんですか？環境が良かったら、肉が気持ちよくなるわけです。 그래서 몸이 기분이 좋아지면 마음이 좋아져. 体が気持ちよくなったら、霊魂も気持ちよくなっていくわけです。 그러니까 우리는 계속해서 환경가 좋아져라, 환경을 좋아져라 이러고 있는 거예요. それで私たちは何と言うんですか？環境が良くなれ。環境が良くなれと言っていくわけです。 우린 이걸 복받았다고 해요. 私たちはまたこれに向かってこれが祝福されたとも言うんです。 진짜 복은 뭐냐면 다시 하나님이 오셨어. 本当の祝福は何ですか？神が来ることです。 그래서 이 사람이 이 환경을 다스리고 변화시키는 자가 되는 거예요. それで、ここにいる肉なる人が環境を変えていくものになることです。神がいないといけないね。 이거를 예수 믿는 사람이 회복됐다라고 하는 거예요. これをイエス様信じてる人たちが回復されたと言えるんです。 감사합니다. 感謝します。 근데 우리는 거꾸로 매번 환경이 좋아져야 내가 기분이 좋지. 私たちは環境が良くなったらね、自分がなると。 하나님 뭐 하시는 거예요? 主よ何をなさってるんですか？ 환경을 좋게 하셔야지. 環境を良くしてくださらないと。 하나님 그러시는 거예요. 환경은 네가 좋게 만드는 거야. そうすると主が何と言うんですか？環境ってあなたが良くするものだよ。 너한테 모든 능력 줬어. あなたに全ての力を与えたんじゃないか。 이 환경을 변화시킬 수 있는 능력은 하나님과의 친밀함에서 나오는 거예요. 環境を良くする方法は何ですか？神との親密さから出るわけです。 그리고 성령님과 함께 동행함으로써 생기는 거예요. 聖霊様と一つになって動くことによってなっていくことです。 그래서 성령님이 내 안에 계시는 게 너무너무 중요해요. だから我らの中に聖霊様がおられるのがとってもとっても大事。 예. 그러니까 여러분들이 보통 복이 아니야. 皆さん、どれぐらい皆さん祝福されているものなのかわかりますか？ 제가 WLI를 모를 때 얘기해요. 4시까지 하는 거죠? 4시 반. WLI를 모를 때예요. 私はWLを知らなかった時、 요한복음 15장에 네가 내 안에 내가 네 안에 있으면 무엇이든지 구하라 다 이루리라. 이런 말씀이 있어요. ヨハネの15章の御言葉を見ますと、私があなたのうちにあなたが私のうちにおるならば、あなたが求めるすべてのことを与えるという言葉があるわけなんです。 첫 번째 나는 그 말이 무슨 말인지 모르겠었어. 私はその時、その御言葉が何の意味なのかわからなかったんです。 내가 예수님 안에 私がイエス様の中に、
얼마나 연습장에다 그림을 많이 그렸는지 몰라요. それで 이해하기 私が 위해서. どれぐらい自由帳にね、絵をいっぱい描いたのかわかりません。 예수님이 내 안에 イエス様 생각이 안 되는 거예요. イエス様が私の中に相乗ができません。 그래서 하나님 앞에 진짜 하나님 저 이렇게 살기 싫어요. それでね、主は私こういうふうに生きるのが嫌なんです。 나는 이 요한복음 15장 이 말씀이 내게 이루어지는 걸 원해요. このヨハネの福音書15章の御言葉が私に本当に叶えられることを私は願ってます。 그래서 하나님한테 굉장히 때를 썼어요. それで主の前で本当にね、それを求めてたわけです。 그런데 어느 날 꿈인지 환상인지 모르겠어요. 그때는 WR 안 할 때니까 내가 무식했어. 私がその時はWRやってないので、それが幻なのか夢なのか、わからない。 제가 큰 천사 2명이 찾아왔어요. 꿈인 것 같아요. 私は多分夢だったかもしれないんですけど、大きな見つかいが二つというの利益というの見つかいがね、二人ね、私を訪ねてきたんです。 그래서 저보고 어디를 가재요. それで私にどこかに行きましょうって言われたんで 그래서 す。 갔어요. それで行ったんです。 근데 서로 이렇게 말은 안 했는데 서로 알아들어. なんかね、言葉では言ってないんですけど、見たらすぐわかるんです。何言ってるのか。 근데 저만치 이렇게 새까만데 바닥에 동그란 아주 반짝반짝하는 대리석 같은 게 있는 거예요. その床になんかね、大理石の暗いのがなんかこう光ってるのが見えてたわけです。 근데 그 천사가 저를 그 앞에 데려가서 들어가라는 거예요, 거기에. それなの、この見つかいがその大理石ですよ、黒いの。大理石に向かって、あなたこの中に入れと言われました。 근데 제가 천사한테 질문을 했어요. その時私がこの見つかいに質問したんです。 자다가 자는 중에도 나는 유식했어. 私、眠ってる時でも結構ね、頭が回ってる人だったんです。 내 영혼의 10년인가요? 내 영혼의 깊은 연못인가요? 그렇게 물어봤어. 私の霊魂の深い息が今これ大理石なんでしょうかと質問したんです。 천사가 그렇다는 거예요. そうしたら、見つかいがそうだよって言われました。 제가 거기 들어갔어요. それで私がその大理石の中に入りました。 왜 여러분들이 이렇게 밖에 보이는 엘리베이터 있죠? 그런 거 있어요? 백화점이나 이런 데 있는 밖에 보이는 엘리베이터. 皆さん、このデパートとか行きますと、エレベーターに乗ると、外側でもエレベーターに乗ってる人が見えたりするんですね、透明で。그 엘리베이터 같은 게 쫙 내려가는데 위에서부터 내가 좋아하는 것만 있어. 화려한 그릇. 아유, 私がこのエレベーター乗ってこうね、下に降りていくんですけど、その時私が見てるわけなんですね。いいものが見えてるの。私大好きなものが、こう綺麗な器ね、お皿とかね、大好きなんですよ。それが見えてきたんです。 그때 내 생각에 영국 그릇이야 이렇게 생각했어요. そのお皿を見ながら、あれはイギリスのお皿じゃないかと言ったんです。 그다음에 너무나 예쁜 신발. そしてまた見えてたのが、すごい可愛い靴が見えました。 너무 고급스러운 옷. とってもエレガンス的な服も見えてきました。 내려가면서 그게 뭔지 이제 내려가는 중에 알은 거예요. これ、透明なエレベーターを乗って私が降りてきながら、それを見ましたけど、そう降りていきながら私がその時、それを悟ったんです。 이건 포기하는 거구나. これを諦めなさいという意味か。 그다음에 나의 욕망. 一番下は私の欲望。 나의 욕심. 私の欲望。 유명해지고 싶은 욕구. 有名人になりたいという欲望。 말로는 비전이라고 하지만 몽땅 나의 욕심. 言葉ではビジョンと言ってるんやけど、すべて私の欲望。 그게 쫙 지나가고 드디어 바닥에 털커덩하고 닿았어요. それがすべて通り過ぎて、陸地に着いたわけです。 그때 천사가 말하는 거예요. その時、見つかいが私に言ってたんです。 너는 여기서 다시 올라갈 수 있어. あなたね、今降りたこの場所からもう一度乗って上に上がることできるよ。 그런데 네가 여기서 방향을 돌리면 でもあなたがここであなたの方向を変えるならば、 너 다시는 못 올라가. あなた二度と上に上がることできないけど、
제가 질문했죠. 私は質問したんです。 여기 하나님 계시냐고. ここに行ったら神様おられますか？ 그런데 천사가 대답하기 전에 여기서 하나님의 기척이 나는 거예요. でも、見つかりがまだ答えもしてないのに、あそこで主がおられるのが感じられるわけなんです。 그때 느끼는 하나님을 경외하는 마음. その時、主を恐れるその心。 내가 당연히 돌지. 그러고 それで 돌아가죠. 私はね、当たり前でしょ、主のところに、としながら私が矛を変えたんです。 그러니까 난 다시 못 올라가는 인간이 됐어요. それで私はね、再び上に上がることできない人間となりました。 그런데 그때 깬 게 뭐야? 한 두 발자국 더 가다 깨어나야지. 살짝 소리만 들었는데. ああ、私がね、その時ね、主がおられるのをね、少しだけ音だけ聞いてたわけです。 너무 억울해서 또 자려고 そ 얼마나 の時 노력을 ね、 했는데. 目覚めてしまったんですね。 그런데 이제 알겠어요. 그게 뭔지. ああ、今になって私は悟ります。それが何の意味なのか。 하나님 우리가 바라고 갈망하고 소원하면 우리 안에 계세요. 私たちが主を求めて、主を渇望すると、主は私たちの内なる側におられます。 근데 여기서 빠스락하시던 하나님께 내가 더 가까이 가는 건 내가 해야 될 몫이야. でもそこに音が出てた、主がおられるということを感じてた、そこに行くのは私たちがしないといけないこと。 저는 여러분들에게 私は皆さんに、 모든 자기의 안목의 정욕, 육신의 정욕 다 포기하고 皆さんの目の欲、肉の欲、すべて諦めて、 쫙 내려가서 자기 존재의 밑바닥에서 하나님과 만나는 그 은혜를 누리시면 좋겠어요. 皆さんの存在の一番底に行って、主に出会う、そういう恵みを皆さんが味わってほしいんです。 그 하나님은 결코 나를 떠나시지도 않고 その神様は皆さんを離れることもなく、 나를 버리시지 않고 皆さんを捨てることもなく、 나와 함께 정말 영원히 동행하시는 하나님이신 거예요. 私と永遠に共にしてくださる方であります。 내가 어떠한 형편의 삶에 있는지 그건 중요하지 않아요. 私がどういう事情、どういう環境の中に行っているのかは大切ではありません。 쭉 엘리베이터를 타고 내려오는 동안 다 포기했으니까. 私はエレベーターを見ながら、降りてくる、行きながら全部諦めてしまいました。 근데 덜컹하고 쓰는 순간 저쪽에서 뿌시럭하시던 하나님의 기척 그거는 잊을 수가 없어요. でも私がエレベーターが止まって、横側で音が聞こえた、主がおられる、それは今でも忘れられないわけなんです。 여러분들이 바로 그 은혜를 누리시기를 원해요. 皆さんがその恵みを皆さんが受け取ってほしいんです。 이러고 나니까 하나님을 경외하는 게 뭔지에 대해서 전 또 욕심이 나기 시작했어요. 私は神を敬うこと、恐れる、敬うということなんですけど、それが何の意味なのかをもっと知りたくなりました。 저는 성경에서 참 이해할 수 없는 단어가 경외하다. 私は聖書の中で、本当に理解できない言葉が、日本語では、先生が言ってるのは、神を恐れるということなんですね。恐れるという言葉の中では、敬うという言葉が入っていることなんです。 근데 제가 이게 딱 여기 떨어졌을 때 여기서 빠시락하시던 그 하나님은 경외하는 하나님이었어요. でも私がこのエレベーターで地面についた時にその横で音が出てたその主は本当に私たちが敬う、恐れるそういう神様だったんです。 너무 좋은데 두려운 거. でもすごくいいのにもかかわらず恐れがあったわけです。 예. 함부로 까불 존재가 아니야, 그분은. 勝手にその方の前で勝手に私たちがなんて言うんでしょう。何かができる、ふざけることができない。 그래서 저는 기도가 하나님을 경외하는 자가 되고 싶습니다. テトスがこういうふうに告白するんですね。私は主を恐れるものとなりたいんです。 예. 그랬는데 이거는 제가 교회를 개척하기 전에 있었던 일이에요. 実はこれは私が教会を開拓する前にあったことです。
근데 개척하고 사람도 몇 명 없는데 開拓した時に人も少ないのに、 교회에서 이쪽에서 하나님의 숨소리가 들리기 시작하는 거예요. 教会のあそこで、神の、呼吸が聞こえてきたんです。この呼吸、息を吸ってる呼吸が聞こえてきたんです。 근데 제가 강대상에 서서 이렇게를 못 봤어요. 무서워서. でも私が講談に立って、これができなかったんです。恐れを感じて。 눈동자만 돌렸어. ただ目だけ動かしたんです。瞳だけ動かしたんです。 그리고 살짝 물어봤어. 하나님이세요? 瞳だけ動かしながら、主ですかと聞いたんです。 그런데 그날 저의 너무 좋으면서도 두렵고 떨렸던 거. すごく喜びながらも、恐れて震えていました。 왠지 이렇게 내가 봐서 하나님이랑 눈을 딱 마주치면 내가 그 자리에서 다 죽을 것 같은 두려움. もし私が目を動かして、シュッと目があったら、私がその場で焼き尽くして死にそうだったんです。 근데 그때 우리 교회 스태프들이 좀 몇 명 있었는데 그 중에 하나가 꽤 영적인 인간이었어요. その時はうちの業界にスタッフが何人かいてたんですけど、その一人が結構霊的なものだったんです。 굳이 교회에서 자긴 철야 기도를 하겠대. 教会で徹夜祈りをするって言うんです。 소리도 못 들은 게. 自分は主の御声も聞いてないのに。 근데 나는 너무 무서워서 여기를 떠나고 싶은 거예요. でも私は本当に恐れを感じて、このね、礼拝とからさっさと離れたいわけなんです。 그래서 걔를 끌고 얘만 하나님 앞에 있는 게 싫었어. またこの子だけがその神の御前にいるのが嫌だったんです。 그래서 얘를 데리고 라면 먹자고 올라갔어. そ 다시. れでこの子をね、誘ってね、ラーメン食べないとしながらね、上に上がったんです。 근데 얘는 가만히 보니까 라면을 하나도 고마워하지도 않고 빨리 예배당에 가서 자기는 철야 기도를 하겠다는 でも 거예요. この子はね、ラーメンを食べるのをありがたくも思わずに、早く私は礼拝堂に行って徹夜の祈りをしますと言われたんです。 제가 그게 얼마나 질투가 났는지 몰라요. 私、その時、それがどれぐらい出たんだのかわかりません。 지금 제가 돌이켜 봤을 때 私が今振り返ってみると、 내가 그때로 돌아갔다면 私がその時にもう一度戻るならば、 나는 현장에서 불타 죽더라도 그 자리에 있었을 거다. 私がその場で燃え去って死にそうになっても私はその現場にいたかもしれません。今の状態ならね。 그런데 그게 있어요. 하나님의 숨소리를, 하나님의 호흡 소리를 한번 들어본 사람과 神の、息を吸ってる呼吸を一度聞いた人と 듣지 못한 사람은 달라요. 聞いてない人は違います。 하나님은 너무 선명한 존재인 거예요. 主たる神様は本当に鮮明なおられるお方であります。 저는 여러분들이 느끼시든 못 느끼시든 私は皆さんが感じようが感じられないようが 항상 성령님의 그 은혜 앞에 성령님의 그 기름 부으심과 성령님 아래 잠겨서 사시기를 바랍니다. 皆さんが聖霊のその恵みの中に、また皆さんが沈んで生きてほしいんです。 아멘. 우리가 종교가 있고 복음이 있죠. 私たちの中には宗教があり、福音があります。 근데 뭐가 종교적이고 뭐가 복음인지 우린 잘 몰라. でも私たちはね、正直にね、宗教は何なのかがね、福音が何なのかわからないんですよ。 종교는요,宗教は 모든 민족이 갖고 있어요. すべての民族が持っています。 종교의 목적은 응답해 주십시오. 문제 해결을 해 주십시오. 宗教の目的は、答えてください。問題解決してください。 또 내 마음 좀 편하게 해 주십시오. また私の心ちょっとね、平安にしてくださ 이게 종교의 い。 목적이에요. これが宗教の目的なんです。 복음의 목적은 뭐냐면 福音の目的は何なのかといえば、 하나님이 자기 자녀를 다시 의롭게 세우시는 게 복음의 목적이에요. 福音はご自分の民をきっとしてくださるのが福音の目的なんです。義、聖なるもの。
にしてくださるのが福音の目的です。義。 근데 우리는 예수를 믿어요. でも私たちはイエス様を信じてますね。 그러면서 여전히 예수님한테 요구하는 게 문제 해결해 주세요. 私たちイエス様を信じていながらもいつも主に求めるのが問題解決してください。 내 마음 좀 편하게 해주세요. 私の心に平安をください。 근데 성경 어디를 봐도 인생은 고달픈데야. 이런 말이 없어요. でも聖書どこを探しても人生は苦難ばかりだよという言葉は書いてないんですよ。 저는 이 교재를 똑같이 이제 제가 한국에서 수업할 때 이 표지를 이렇게 만들어서 책을 만들었어요. 私は皆さんに配っているこれ、講義案の韓国語では先生が今、こういうふうな表紙をつけて本で作ったんです。 근데 여기 이게 독수리예요. これ何かわかりますか？和紙。 그리고 요거는 까마귀. この和紙の上にカラスがいます。 그 독수리의 천적이 까마귀예요. 皆さん、この和紙の敵が誰なのかわかりますか？カラスなんですよ。 계속 여기 목에 올라타고 털 뽑고 살 뽑아 먹고 이게 까마귀가 하는 このカラ 짓이에요. スが和紙のここに乗せられて、この羽を取ったり肉を食べたりするんですよ。 그러면 독수리가 어떻게 하게 해요? そうすると皆さん、この和紙がどういうふうになるんですか？ 이렇게 안 해요. こういうふうにしないんです。 슉 높은 데로 올라가는 거예요. ふわー高いところに飛び上がるんです。 높은 데로 가서 이 대기권적 높은 데로 올라가면 독수리는 살 수 있는데 까마귀는 살 수 없는 공기의 양이 있어요. 皆さん、高いところに登ると、わしは大丈夫ないけど、カラスは生きることができない領域があるわけです。 독수리가 툭툭 떨어지는 거예요. そうすると、カラスがそこから落ちていくわけです。 우리 인생에 까마귀는 언제나 여기서 깍깍거려요. 我らの人生の中で私たちの周りにカラスがね、いつもね、ギャギャと鳴いていくわけです。 그러나 우리가 믿음의 높이를 높여서 でも私たちが信仰の高さを高く上げると、 그야말로 열린 하늘 아래 산다면 それこそ本当に開かれている天のところで生きるならば、 이제 우리에게는 여러 가지 문제 때문에 문제가 크게 보이는 게 아니라 そうなると問題が大きく見るのではなくて、 문제보다는 하나님하고 더 친밀해지는 거예요. 問題よりも主なる神様との親密さを感じることができます。 제가 이거를 보고 그 말씀이 이해가 됐어요. 스룹바벨에게 큰 산아 스룹바벨 앞에서 평지가 되거라. 私はこの成功をしてそれを悟ることができたんですね。ゼルバベルよ。お前はこの山に向かって、なんて言うんですか？低くなれ、平地になれと言われるとその通りになると言ったんです。 제가 처음에는 믿음이 있으면 산이 그게 도로공사를 해서 없어지나 토목공사가 되는 건가 이렇게 생각했어요. 私は最初はね、信仰があれば、その山が、開拓して、道路工事をするからそれが低くなるのか、そういうふうに考えてたわけです。 그러나 제가 이 원리를 깨닫고 나니까 우리의 믿음의 높이를 높이는 거예요. これを通して私が悟ったのは私たちの信仰の高さを高く上げることなんです。 그럴 때 큰 산같이 보였던 게 평지로 보이는 거예요. そうなると私たちの信仰を高く上げていくときに高く見えてたものが平地に見えていくわけです。 그러니까 우리는 믿음을 도약해야 되는 거예요. だから私たちは、信仰を飛び上がるようにしていかないといけないんです。 언제까지나 우리가 발생되는 문제를 붙들고 그거 가지고 울고불고 하고 있을 수는 없어요. 私たちはいつまで問題がね、発生するその問題を見ながら泣いたりね、悔しがったりしながら生きてはいけません。 문제 있으면 열심히 기도하다가 문제 해결되면 기도 안 해. 問題あるときに一生懸命祈って、問題がなくなったら祈らないんです。 예. 그래서 또 문제를 주시면
내가 그동안 게을렀지. 하나님과 가까이 가야 돼. 또 막 기도해. まだ問題ができたら、そういえば私が今まで怠けた、また祈ろうとしながらね、やっていくわけなんです。 그래가지고 이 믿는 아줌마들이 뭐라 그러냐. 문제가 생기면 그래도 하나님이 날 안 버리셔서 기도하게 하시는 거야. 이런다고. 問題ね、今の問題があって祈ってるおばちゃんたちがいつも言ってるんですね。そういえば主が私を捨ててないわ。だから問題を与えて私を祈らせるんだわ。というふうに、と泣いてるわけなんです。 언제까지나 그 일을 되풀이할 거냐는 거죠. いつまでそれやるつもりですか？ 높이 날아올라야 되는 거예요. 皆さん高く飛び上がらないといけない。 그까짓 것 까마귀 조금만 더 올라가면 너는 숨 쉴 수 없어서 떨어져. これっぽっちのガラス、私が高く登るならば、お前は息苦しくてね、落ちるやろ。 어제까지 까마귀 때문에 못 살겠네 살겠나 하던 게 툭 떨어뜨릴 수 있는 수단이 우리에겐 있는 거예요. 昨日までこのガラスと私を苦しめるとかやってたそれが皆さんが信仰によって飛び上がっていくときに何もないものになっていくわけです。 하나님은 너무나 생생한 현실이에요. そしたら神様は本当に生きておられる。生物っていうのはおかしいな。生々しく生きておられる方。 안개 속에 산신령이 아니야. 皆さん、霧の中におる、そういうね、見えないそういう存在ではないんです。 저는 그 예수님이 참 믿음이 크도다라고 설명한 두 사람이 있어요. イエス様が聖書の中で、本当に信仰が大きいねって言われた二人の人がいます。 여러분들 성경에서 그런 사람 이렇게 보면 샘나지 않아요? 皆さん、聖書でそういう人に出会うと皆さんちょっとね、妬んだりしませんか？ 그 중에 한 사람이 그 로마의 군인인 백부장이었어요. その一人がローマの100人隊長だったんです。 나중에 우리가 다음 과목에서 할 텐데 그 사람한테 하나님이 믿음이 크다고 하셨어요. 主がその人に向かってあなたの信仰が大きいと言われたんです。 그렇게 착실한 바리새인들은 그렇게 혼을 내시더니 あれほどね、真面目なパリサイ人に向かっては怒ってたイエス様が、 로마 사람인 그 백부장은 믿음이 크다고 하신 거예요. ローマの100人隊長に向かっては信仰あると言われたわけです。 여러분도 어떻게 생각하세요? 왜 그런 칭찬을 들었을까요? 皆さん、どうやってそのようなね、に褒められたんでしょうか？ 그 사람은요, 이 땅에서 군대 체계에서 내가 명령하면, 부하한테 명령하면 그거는 현실로 만들어집디다. 라는 현실에서 하나님을 본 거예요. その人は自分が部下に命令をするとそれが現実化なる、現実的に行えるということを見たので、主が言われるならばその通りになるんだということを分かってたわけです。 그러니까 예수님, 굳이 내 집에 오셔가지고 나 대접할 것도 없는데 황송하니까 말씀만 하세요. 그러면 내 종이 낫겠습니다. 라고 해요. だからイエス様はもうわざわざうちに来てね、すると私が本当にね、どういうふうにもてなしたらいいのかがわからないので、ただ言葉だけ語ってください。そうすればその通りになりますと言ったわけです。 그 사람에 대해서 예수님이 믿음이 크다라고 そ 칭찬하세요. したらイエス様が、あなた本当に信仰が大きいねと褒めてくれたんです。 그 사람은요, 현실의 삶에서 하나님 나라를 본 거예요. その人は現実の生き方の中で神の御国を体験してたわけです。 우리가 있잖아요. 하나님을 무슨 떠다니는 구름 잡는 것 같이 이러면 있죠. 점점 이상한 사람이죠. 皆さん、私たちは神様の存在を、こう、ゆれゆれ動いてる雲のような存在のように私たちが思ってしまうと、ちょっとおかしいものになってしまいます。 현실에서 정말 또박또박 자기 현실을 살아가는 속에서 하나님의 일하심과 섭리하심을 깨닫는 거, 그게 바로 칭찬받는 믿음이더라고요. 私たちの生き方の中で、主なる神様が働いておられることを、皆さんが体験していくこと、それが皆さんが褒められる秘訣であるわけです。 세상에 많은 질서나 이런 것들이 하나님을 나타내요. この世のいろんな秩序が誠の神を表しています。 우리는 그 속에서 하나님을 볼 때 높이 날아오를 수 있는 도약의 점들을 볼 수가 있어요. 私たちがその時、それを見る時に、高く、飛び上がる、信仰が飛び上がるようになっていきます。 네. 제가 여기까지 하고, 이제,
우리가 다 기본적으로 가지고 있는 거. 제가 조금 잘난 척을 할게요. 디폴트 값으로 있는 것. 할머니가 이런 말 하니까 이상하죠. 기본적으로 장착되어 있는 게 수치심과 두려움이에요. 私が今皆さんにちょっとね、話したいのは、私たちに装着されている基本的なものがあるんですけど、それが恥と恐れであります。 이걸 어떻게 없앨 수 있을까? それをどうすれば、断ち切ることができるのか。 그래서 이것만 없앨 수 있다면 우리가 뭔들 못하겠어요. 皆さん、これさえ断ち切ることができるならば何でもできるでしょう、私たち。 아까 우리 목사님이 우리 세 사람씩 서로 허그합시다 그러실 때 정말 잘하시는 걸 제가 봤어요. 私が最初、皆さんを導くときに、3人のところに行ってハグしてくださいというのをやるのを見て、よくやってるんだと思いました。 어느 날 갑자기 샥 되질 않아. 쌓여야 돼. 皆さん、ある日、突然何かができるわけではなくて、いや、することによってできる力が保っていけるわけです。 그래서 이 시간에 우리 저기 밥값을 해야지. 네 분 다 나오셔서 来られた4人全員ここに出てきてください。 우리 이 목사님은 어떻게 이 목사님은 저는 드물게 계신 남자 선생님들을 안아주시면 좋겠어요. 아버지의 마음으로. ここのいい先生は男の方たちのところに行ってちょっとお父の心を持ってハグしてあげてほしいんです。私をハグしてください。 저는 있죠. 여러분들 다 자녀 있으시잖아요. 皆さん子供さん言ってますよね。お子さん。 근데 그 아이가 너무 이뻐서 그 아이 앞에서 뱅글뱅글 돌면서 춤춰본 적 있으세요? 皆さん、皆さんの子供があんまりにも可愛くて、子供の前で皆さんがくるくる回りながら踊ったことありますか？ 없죠. ないでしょう。 스바냐서 3장 17절에 ゼパニャ書3章17節見ますと、 우리가 너무 이쁘셔서 말도 못하겠대. 私たちがとっても可愛くて、言葉が言い表せないと言われたんです。 즐거이 부르며 기뻐 춤을 추셨대. 그게 춤을 추다. 뱅뱅 돌았대. そうしながら私たちを見ながら、くるくる回りながら踊ったと言われています。 아무도 물고 빨고 하는 자식 앞에 한 번도 안 해보셨죠? 皆さんが可愛いとして、チューしたりね、皆さんが知ってるその可愛い子供の前で一度もやったことないでしょ。くるくる回りながら踊ること。 근데 그분이 でもその方やったんです。 우리한테 그랬대. 私たちに向かって。 제가 있죠. 경치 사진을 보잖아요. 그럼 경치 사진 좋다. 여기가 어디야? 이러죠. 私たちは景色の写真とかを見ると、素晴らしい、ここどこなのって言うんですよね。 근데 여기에 내주 같은 자기 아이가 하나 딱 등장해. ここにね、ブスのような私の子がここに乗せられたとしましょう。 그다음부터는 경치는 어디 간 데 없어. 자기 애만 봐. それでも、景色は見えず自分の子しか見えないわけなんです。 이게 하나님이에요. これが我らの神。 천지를 완벽하게 만들어 창조하시고 인간을 만드시고 좋았더라 라고 하시는 분이에요. 天地万物を作りになって、我が子をそこに入れておいて、よかったと言われたのが我らの神です。 그래서